혹시 여러분도 애들한테 미안해하면서 몸만 고생하고 계신가요? 이거 세 가지만 알면 집사 인생이 바뀝니다. 첫 번째, 분리브란치 특히 노즈워크입니다. 간식만 넣어두면 혼자서 1시간은 순삭이에요. 외출할 때 미안해할 필요가 없죠. 두 번째는 이 스크래처. 인테리어 안 망치고 고양이 본능까지 챙겼어요. 예쁜데 애들도 한정하니까 안 살 이유가 없죠. 마지막은 이거, 털날림 지옥 탈출 빗입니다. 쓱쓱 빗고 딸깍 누르면 털뭉치가 쏙! 이 쾌감 때문에 자꾸 빗기게 될걸요? 이거 모르면 여러분만 손해입니다. 아직도 애들한테 미안해하면서 몸만 고생하고 계신가요?